그냥 몸이 안 아픈 데가 없음. 왜 그래? 어디 안 좋아? 그래서 그런가? 나도 요즘 잠을 좀 제대로 못 자고 있는 것 같긴 한데. 아름다운 190. 오야, 샤를로트도 뽑아야 될 존나 것 많네. 같긴. 샤르는 근데 그 뭐 같이 쓰려고? 프리나랑? 그러니까 돌파해서 그냥 그 원석이나 형식이나 아, 볼게. 언젠가 메타는 한 번은 올 거니까 프린 이거 지금 부산 캐릭터니까. 근데 샤를로트가 약간 진이랑 백출 하위 호환 느낌이라고 하던데. 근데 일단은 얼음 그 버프캐라 그것만 해도 좀 가치가 있는 거라고 생각했어. 그것도 맞긴 하지. 호박을 필 수가 있다는 그 법국회. 자, 안 나올 거고 저 아, 불두가 나와버리네. 쓸모없는 것만 때문에. 아 근데 술 당할 체력이 있는데 솔직히 말하면 하나 샤를 나 나왔다. 하나 나왔고 건 대검만 뜨는 거 같지 왜? 오씨. 야, 대구이 몇 개야? 그러니까 세개 걸그로 나왔고 일단. 우리 다 똑같은 건데? 엥? 잘못 봤나 했네. 40번 없는 거. 뭐야? 이게 떴네? 이 아직도 풀돌이 아닌가? 이제 슬슬 나올 차례인데. 됐어. 쟤도 풀돌 됐다. 제발 좀 나와라. 이거 천장 가겠다 이러면. 딱 이제 나온다. 아이씨. 김오치. 저 차를 두 번 떴으면 이번에도 안 뜬다. 그러면 그냥 접어야 될 듯. 차라리 클로린도 뽑고 싶어서. 클로린데 근데 좀 나중에 나오잖아. 뭐 하나 해줘 또. 일단 제발 제발 나와라. 차라리 각청이라도 쿨? 나와라. 아, 콜레일 일단 뜨고. 깜짝 놀랐네. 각청인 줄? 차라리 각청이면 더 좋은데. 돌파하게? 저 각청 꽤 많이 써서 또 괜찮. 각청이 요즘 좋긴 하지. 각청 프리나라 쓰면 좋다고 하던데. 각청이 풀이나랑 나 크카백이었나? 풀이나 나이다 이렇게 쓰면 되나? 어, 프리나. 떴다. 나이스. 오. 다행이다. 픽킬 당하는 줄 알았네. 좀 많이 무서운. 야무지게 뽑았으니까